ఇవన్నీ కరక్కాయలండి. అది చిన్నవి పిందెలు రాలిపడ్డాయి అన్నమాట. మామూలుగా పెద్దవి అయితే ఇంకా పెద్దగా ఉంటాయి, ఇట్లా రాలిపడ్డాయి, అట్లా కాలిపోయాయి కూడా కొన్ని. ఇవన్నీ ఇలా ఉంటాయి, ఇంకా కొంచెం పెద్దగా అవుతాయి ఇలా. ఇవన్నీ కరక్కాయలు ఇంకా పెద్దగా అయినప్పుడు గొప్పలు గాడులుగా కనపడతాయి అన్నమాట. అంటే 4 వైపులా ఇట్లా చారలు ఉన్నట్లు కనపడతాయి. ఇవి కొంచెం తెగులు తగిలి ఇలా కింద రాలిపడ్డాయి. లేకపోతే ఫ్రూట్ అనేది బాగా రైపన్ అయ్యేంత వరకు కిందికి పడదు. అట్లాగే గొప్పలు గాడులు ఏర్పడతాయి అన్నమాట. బాగా పెద్దదైనప్పుడు ఇలా గొప్పలు గాడులు అంటే ఎత్తు పల్లాలుగా ఉండే విధంగా ఇట్లా ఉంటుందన్నమాట ఫ్రూట్. అదండి.